아리랑 아리랑 시작 아리랑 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 저개로 넘어 나를 버리고 나를 버리고 하시는 힘을 심리도 먹자도 발병은 아리랑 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 저개로 넘어간다 아리랑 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 저개로 넘어간다 아리랑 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 아라리로 아리랑 아리랑 아리로 같이 한번 해보시고, 닐리라도 같이 한번 해보세요. 풍우유신하오리라 우리도 성주 모시고 태평성대를 누리리라 무량수각집을 짚고 한소무강 변판다죠 삼신산불로 호출을 여기저기 심어놓고 국당의 악발량들을 모시오다가 연연입소 공단님 심어신나게 연연정가로 불을 주오 자사로 어느 한가지 맹댓꽃이 피었도다 아마도 그 꽃님의 이름은 연주만배에 무궁한가 지금 들려드린 노래가 노랫가닥이고요 청춘간하고 아마 들어보시면 아 이 노래? 그렇게 하실 수 있을 거예요 아시면 같이 쫓아 부르시고요 희팔 청춘의 소년문대여서 문명의 악무는 각가를 봅시다 청춘의 소년문대여서 청춘의 소년문대여서 청춘의 소년문대여서 청춘의 소년문대여서 청춘의 소년문대여서 청춘의 소년문대여서 청춘의 소년문대여 청춘의 소년문대여서 청춘의 소년문대여서 청춘의 소년еро 청춘의 소년무는 각가를 봅시다 여기를 하면은 못장해질 일속이로구나 여러분하고 같이 아실 수 있는 거 하나 할게요 짜증은 내어서 못할 거 아시죠? 모두방관 하실래요? 아시는 걸로 아시는 걸로 짜증은요? 응 짜증은 다른 분은? 모두방변 또 다른 분은? 둘 다 둘 다 정답이네 짜증은 먼저 한번 해볼게요 같이 하세요 시작 짜증을 내어서 못하나 성파를 맞지어 못하나 속상한 속상한 일도 하도 많으니 돌기도 하면소 사러 가시니 고맙습니다 다 가시니 한글자막 by 한효정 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 한글자막 by 한효정